আচ্ছা, বেয়াপর পাঙ্কালর প্রেসিডেন্ট বারো সেক্রেটারি খানিক। আমার সভাপতি গিরকরে অনুরোধ করিয়ার, তেমন বেয়াপর পাঙ্কালর সেক্রেটারি বারো প্রেসিডেন্ট তানুরে বরণ করানিকা। আমি দুঃখিত, হাবিরে আমি বরণ করে নিলাম। এবাকা Beyapar Pankal, this token of appreciation carries profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha in felicitating the consistent commitment and benevolent contribution of your organization towards the cause of the society. The contributions of Beyapar Pankal towards awareness among Bishnupriya Manipuri women wish the organization all the success for their future endeavors and achievement of their visualized goal. We thank you for your gracious gesture in accepting this token of appreciation on this day of 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Singh. এখানে এপে তিনি চুটি আহান ঘোষণা করানি মনে হয়। খানিক করে। মি যেদিন সভাপতির দায়িত্বহান লইলু, ওদিনও আমি মণিকান্ত সিংহ গিরক আর বাকি যেতা আছিলা সাহিত্য সভার অনুরোধ করেছিলু তাই। মি যেহান দেখলুহান তাই, সমাজ এহান হমসেতা খেইপক বেয়াপা খেইপক আমি। কিন্তু যে কোনো সংস্থা বেয়াপার রিপ্রেজেন্টেশন এহান কম। রিপ্রেজেন্টেটিভ আগ কুমকুম সিংহ নাইলে অমুক এসাদে ওসাদে না হইতে। মোর সভাপতি কালে 50% মেম্বার ইমা-ইন্দল, এটা পদবী তো বলা। কারণ ইমা-ইন্দলর আতে এবাকাও সাহিত্য সভা না হয়, বাকি সভা তা আপনিও যদি ইমা-ইন্দলর আতে আমি সমর্পণ করিয়া কোনো দরবার সরবার নাই, হবে আর কি। আমি বাকি নামে দেখলাম। মুনি যায় দরবারে যায় আগে, মালঠেপ বাকি নাও হঙ। ওকে ইমা-ইন্দলে মালঠেপ হঙকরে দিলা, এবাকাও ইমা-ইন্দলে প্রেসিডেন্ট সেক্রেটারি, এবাকাও ও ভাই আছে। আনতে সমাজে আনো, কুতুমে চলানি যদি হব্বা কত দিলে, বগুড়া গীতিস্বামী যে আমরা কিছু একটা কবিতা লয় না ভাই। বাস্তবে আমি যদি করিয়া, এ বেয়াপার পাঙ্কালে আনে, আমারে কোথাও সাহিত্য সভার হাবিরে আহ্বান করব। এবি মেম্বার। গিরিগিথানি, বেয়াপার পাঙ্কালর পক্ষত্ত যে কোনো আগরে দিয়া থেকে কথা আমার নামে মাতানি পারবে। আজকে তরফেত্ত করি হাবিরে হমা কাতকরুরি, ডক্টর কালীপ্রসাদ গিরকরে শ্রদ্ধাঞ্জলি কাতকরিয়া। আর we are very very grateful আমারে এরে অনার এহান দেনার বুলিয়া। মি নুংলি করে থাউরি উপেত্ত আইনু আর অনুবাদী তেই বক্তব্য হানাত মাততই। নিয়ম রিগল নাও করতো। 2019-এ আমি বেয়াপা পাঙ্কাল এহান ফর্ম করলাম। কারণ আহান আছিল যে মি চিন্তা করলু যে আমার বেয়াপা এতা হাব্বি যেতা ডিসকাশন অর উতার মাঝে মানে আগুয়ে আহান নাউরিতারা বিভিন্ন কারণে। মি খালকরলু যে আমি বেয়াপার যদি প্ল্যাটফর্ম আগো থার, যেপে আমি হাব্বিয়ে মানে মিলিয়া যদি এক অইয়া হাব্বি দলাদলি যেহান আমার সমাজে অর উহান না থায়া, আস্তা পৃথিবীহানর মাঝে, হুদ্দা ভারতবর্ষে নাগই, আস্তা পৃথিবীহানর মাঝে যেহেতু online social media এত প্রচারিত আছে, যদি আমি আকপে পুলো পারিয়ার, এহানে কিন্তু ইতিহাস আহান হঙকরে পারে। কিয়া বুললে অন্য কোনো কমিউনিটি এসাদে জাতর হাব্বি বেয়াপারে লয়া এসাদে কোনো growth community forum নেই। তো we are very proud কি নানান জাগার মাঝে যেতা আস্তা পৃথিবীহানাত আসি তা হাব্বি আমারতা পুলয়া কমিউনিটি প্ল্যাটফর্ম আহানাত আহেসি। আর যেপেত্ত করি আমি কোভিডর সময় নানান ধরনর আমি কাম করে পারলাম। উহান হুদ্দা আমি দুগো মানু নাগই, এহান আমার আস্তা বেয়াপা পাঙ্কালর সমাজ, বেয়াপা পাঙ্কালর আমার বেয়াপা জায়গা জায়গায় আসি তাই ভলেন্টারিলি কোনো সাধু না থায়া, জায়গা জায়গায় তানু পার্টিসিপেট করিয়া আমার এরে যেহান ফোরাম এহানরে ইঙাল ইঙাল করিলা। আর লগে আমি নিয়ামপারা কৃতজ্ঞতা যে আমার দাদা আছেও আমারে মানে এমাটিক উৎসাহ দিলা, বারো এমাটিক আমারে এনকারেজ করলা। বেয়াপা বারো দাদা আছি, দ্বিয়গি মিলিয়া আগবাড়লে আমি এগোয়া আরাকউ সমাজে আগবাড়ে পারতাম। আমি আগুয়েলে নিয়ামপারা আগে জানা পারতাম। So I am really very grateful. ভবিষ্যতেও আমারে তুমি আরাকউ সাপোর্ট করতারা। এহানাত আয়ো, আরাকউ কাম করি, আরাকউ আইডিয়াস দে, আরাকউ কিসাদে সমাজহানাত আমি কন্ট্রিবিউট করি আগুয়া পারতাম নাই, উহানর কা বুলিয়া তুমি উৎসাহ দে, ব্রেইনস্টর্মিং করি, আগো নায়া, 10গো করলে আমি যদি ব্রেইনস্টর্মিং করতাম নাই, আমি আরাকউ আইডিয়াস নিকালা পারতাম নাই, আমি আরাকউ কাম করে পারতাম নাই। এহানলো মি মোর বক্তব্যহান লয় করুরি। Thank you so much. জয় ইমা বিষ্ণুপ্রিয়া। মি অনুবাদিরে দৌরি, তেও দিয়া চুটি মাতক। আর এরে যে আমি ইয়োহান করেছি, মেমেন্টোহান করেছি, এহান আমি হাব্বি বেয়াপার পাংকালর মেম্বার্সরে আমি ডেডিকেট করিয়ার। হাব্বিরে নিয়ামপারা হমা বানা বারো থাকাত থাই। বেয়াপার পাংকাল এহানর মাঝে মি এহানি মাতানি মনাউরি যে, যেহানে সিদ্ধি কুমার দাই মাতলো যে, যে কোনো কমিটির মাঝে বেয়াপা একদম নেই, তারা আগো বা দুঃখ। কিন্তু হাবিত্ত জিঙে হারৌর এহান অইতাই, হারৌর খবরহান এহান অইতাই। আমার সমাজর মাঝে আমি চেয়ারগা, আমার বেয়াপা তাই নিয়াম পারলে পাকরেছি, মাতানি উলা সুটারগা। নিয়াম পারলে পাকরেছি, পিছেদে বুঝন মিলে কি মাতো, "ওই তোমার কি লোক নিয়াম পার না পাকরে, তোমার পিছে না পেতাই।" উহান কিতা বেয়াপার দুষহান না মুনিশর দুষহান? উহান খালকরিয়া আছে আজি। হানতে আমি এহানি মাতানি মনিয়ারতা যে, হাব্বি বেয়াপারতা আমি যেতা সৌ যে, আমি নিজে পাকরেছি, নিজে বিভিন্ন কোয়ালিটি আছে, প্রত্যেক কোয়ালিটি আছে। আমি মনিয়ারতা যে, উতা বিয়া করিয়া উতা গরচা কাম, সৌজি পুতে তার মাঝে মাঙিয়া না যাগা। নিজর পরিচয় নিজে করগা। যদি প্রত্যেক বেয়াপা, প্রত্যেক মুনিশৌ, প্রত্যেক মানু যদি নিজর পরিচয় এমন করতারা, আস্তা ঘর ঘর উন্নতি অইতই, ঘর ঘর উন্নতি অইলে সমাজর উন্নতি অইতই, হাবি চিন্তাধারা বদলাই লাগতই। নিয়ামপারা লেরিক পাকরলো বুলিয়া ডাঙর হবা পাত্র পেইতই উহান নাগই। নিয়ামপারা লেরিক পাকরলো মানে তুই ডাঙর মানু আগো না, উহান আমার এই মাথা না লাগতই। কোনোদিন পাকরেছি, কোনোদিন ট্যালেন্ট করেছি, উতা আমি কোনোদিন লুকিয়া না থই। আজি এহান সংকল্প করি, হাবি বেয়াপা একদম খিরিং খিরিং করি, আর আটাল না পেক, মণিপুরে চেয়ে কিসাদে যুদ্ধহান বেয়াপাই চালিয়া গেছিগাতা, মীরাবাই নিজে গ্রুপহান বেয়াপাই কিসাদে চালিয়া গেছিগাতা। আজি বেয়াপাই মুঙে আগবাড়তারা, মুনিতা পিছেদে আসি বেয়াপাই মুঙে আগবাড়তারা। One of the reason behind that is, যদি বেয়াপা মুঙে আগবাড়তারা, কোনো আর্মিও তার কোনো কিছু করে নুয়ারতারা। বেয়াপাই সমাজরে প্রোটেক্ট করতারা, বেয়াপাই জরম দিতারা, 9 মাস পেটর মাঝে শৌগরে থইয়া জরম দিতারা, ও পেইনহান ঠিক উসাদে তানু সংসারে নিজর সংসারহানরে উসাদে করিয়া সমাজহানরে রক্ষা করতারা। আজি হাবিহানে বুজন যেতা আসি, যেতার মই লগে, যেতার বউক লগে, যেতা আজি আনা নুয়ারেছি, উতারে নেক্সট মিটিংএ উতার মই, উতার বেয়াপা হাবিরে সার করিয়া নিয়া আইও। এতা হাবি হতা, আজি ডাক্তার যে ছোট করে তুমি পুরস্কার দিলাই। তোমার ঘরর বউক লগে করে বুঝুইয়া থইলাই, গরসা কাম করিয়া থইলাই, না দেখলা নাই। কিয়া দেখলা তানু? কিয়া দেখলা তানু? আজি আমি এরা আগরতলা তো আছি, আজি বিভিন্ন, আজি কিয়া এতা আহিতা, কিয়া আমাদের ঘরর মানু সাপোর্ট দেছি আরো। আমার সমাজে কিতা বলে, হেরি আহিতা, হেরি না গো। নিয়ামপারা আসি ঘরেত্ত নিকালে, ঘরেত্ত নিকালে, হবা কামর কা নিকালে, সুস্থ পরিবেশর কা নিকালে, ডাঙর ডাঙর কাম করি, নাম করি সমাজহানরতা। এহানর মাঝে হাবিগিরে কোনো ভুল ত্রুটি থাইলে ক্ষমা চাউরি, নিয়ামপারা বাড়ি পারা পাই থাই। একদম 100%। বেয়াপার পাঙ্কালর আমি আরাক অনুরোধ আহান করানি মনাউরি। বেয়াপার কথা হাবিয়ে হুনতারা পারা, এবাকা দেখলাম না। হ্যাঁ, হ্যাঁ। হানতে, আমারতা নিয়ম আহান আছেগো নাই, আর তাও বিধান করে এবাকাও ফেলিসিটেশন বাকি জিনিস আহান বিষ্ণুপ্রিয়া মণিপুরী সমাজে যদিও পরম্পরাগতভাবে আছে, এহান নেয়ো যারগা। ঔহানর কা বুলিয়া আজি সঙ্গীতালেখ্যহান কালীপ্রসাদ গিরকর গজে উপস্থাপনা অইতই। হানতে এরে দিও আনি নিয়াম দীঘল অনুষ্ঠানহান নাগই, লমইলগা সম্বর্ধনা অনুষ্ঠানহানি, হাবির সম্বর্ধনাহানি, বারো